고담에서 범죄와 싸웁니다. 조커가 대혼란을 일으키고 혼란이 이어집니다. 셀리나 카일은 배트맨의 임무를 돕습니다. 셀리나 카일은 배트맨의 임무를 돕습니다. 셀리나 카일은 배트맨의 임무를 돕습니다. 웨인 매너는 배트케이브를 아래에 숨깁니다. 웨인 매너는 배트케이브를 아래에 숨깁니다. 알프레드는 브루스 웨인을 지원합니다. 알프레드 스포츠 브루스 웨인 알프레드 스포츠 브루스 웨인 알프레드 스포츠 브루스 웨인 고담시 시장은 부패 혐의로 기소됐다. 가텀스 메어 페이스스 커럽션 차지 가텀스 메어 페이스스 커럽션 차지 가텀스 메어 페이스스 커럽션 차지 캣우먼은 귀중한 유물을 훔칩니다. 캣우먼 스틸스 밸류어블 아티팩트 캣우먼 스틸스 밸류어블 아티팩트 캣우먼 스틸스 밸류어블 아티팩트 캣우먼 스틸스 밸류어블 아티팩트 리들러는 비밀스러운 단서를 남깁니다. 배트맨은 수수께끼의 메시지를 해독합니다. 배트맨 디사이퍼스 퍼즐링 메시지 배트맨 디사이퍼스 퍼즐링 메시지 배트맨 디사이퍼스 퍼즐링 메시지 고든 의원은 정의를 추구합니다. 브루스는 부모님의 살인사건을 조사합니다. 브루스는 부모님의 살인사건을 조사합니다. 악함 수용소에는 위험한 범죄자들이 수용되어 있습니다. 악함 수용소에는 위험한 범죄자들이 수용되어 있습니다. 펭귄은 지하 범죄 세계를 통제합니다. 배트맨은 펭귄의 부하들과 대결합니다. 리들러는 영향력 있는 인물을 표적으로 삼습니다. 캐드먼은 배트맨의 도덕에 도전합니다. 웨인 엔터프라이즈스는 재정적 어려움의 직면에 있습니다. 배트맨의 장비는 범죄소탕에 도움이 됩니다. 알프레드는 지침과 지혜를 제공합니다. 리들러의 동기는 여전히 미스터리로 남아있습니다. 리들러의 동기는 여전히 미스터리로 남아있습니다. 웨인테크는 앞선 기술을 개발합니다. 웨인테크는 앞선 기술을 개발합니다. 웨인테크는 앞선 기술을 개발합니다. 캐드먼의 과거는 배트맨의 과거와 얽혀 있습니다. 배트맨의 과거와 얽혀 있습니다. 고담의 스카이라인에는 비밀이 숨겨져 있습니다. 리들러의 퍼즐은 더욱 복잡해집니다. 리들러의 퍼즐은 더욱 복잡해집니다. 리들러의 퍼즐은 더욱 복잡해집니다. 배트맨은 새로운 적을 만난다. 배트맨은 새로운 적을 만난다. 캐드먼과 배트맨이 동맹을 맺습니다. 수수께끼에 쌓인 리들러의 정체 외인 가족의 유산은 배트맨에게 영향을 미칩니다. 외인 가족의 유산은 배트맨에게 영향을 미칩니다. 배트맨의 범죄 제국이 확장됩니다. 펭귄의 범죄 제국이 확장됩니다. 배트맨은 경찰의 부패와 맞서 싸웁니다. 배트맨은 경찰의 부패와 맞서 싸웁니다. 캣우먼은 도덕적 딜레마에 빠져 있습니다. 캣우먼은 moral dilemmas 리들러의 수수께끼는 숨겨진 진실로 이어집니다. 그 다음에 지하세계가 배트맨에 맞서 연합합니다. 알프레드는 배트맨의 친구 역할을 합니다. 펭귄의 동기는 배트맨에게 도전합니다. 펭귄의 동기는 배트맨에게 도전합니다. 배트맨은 리들러의 마스터 플랜을 밝혀냅니다. 배트맨은 리들러의 마스터 플랜을 밝혀냅니다. 배트맨은 리들러의 마스터 플랜 캣우먼은 개인적인 복수에 직면합니다. 웨인의 기술은 배트맨의 임무를 지원합니다. 리들러의 수수께끼는 배트맨의 지능을 테스트합니다. 리들러의 마스터 플랜을 밝혀냅니다. 펭귄의 영향력은 정치까지 미친다. 배트맨의 상징은 범죄자들에게 두려움을 심어줍니다. 배트맨의 상징은 범죄자들에게 두려워합니다. 배트맨의 상징은 범죄자들에게 두려워합니다. 캐드먼의 민첩성은 적을 능가합니다. 리들러는 오류의 여지를 남기지 않습니다. 리들러는 오류의 여지를 남기지 않습니다. 고담의 어둠은 희망과 대조됩니다. 펭귄의 부상은 고담의 안전을 위협합니다. 배트맨의 도덕성은 어려운 선택에 직면합니다. 배트맨의 도덕성은 어려운 선택에 직면합니다. 캐드먼의 동기는 정의로 인해 흐려집니다. 리들러의 마음은 배트맨의 논리에 도전합니다. 리들러의 마음은 배트맨의 논리에 도전합니다. 외인의 재산은 배트맨의 전쟁에 자금을 지원합니다. 외인의 재산은 배트맨의 전쟁에 자금을 지원합니다. 외인의 재산은 배트맨의 전쟁에 자금을 지원합니다. 펭귄의 계획은 외인 엔터프라이즈스를 대상으로 합니다. 배트맨의 과거가 그의 현재를 괴롭힌다. 배트맨의 재산은 배트맨의 전쟁에 자금을 지원합니다. 리들러의 게임은 고담이 한계를 뛰어넘습니다. 외인의 자선활동은 배트맨의 비밀과 대조됩니다. 펭귄의 동료들은 엄청난 의협을 가하고 있습니다. 배트맨은 도덕적 회색 영역과 씨름합니다. 배트맨은 도덕적 회색 영역과 씨름을 지원합니다. 캐드먼의 이중생활이 펼쳐진다. 캐드먼의 이중생활이 펼쳐진다. 리들러의 퍼즐은 숨겨진 진실을 드러냅니다. 리들러의 퍼즐은 숨겨진 진실을 드러냅니다. 리들러의 퍼즐은 숨겨진 진실을 드러냅니다. 외인의 유산이 배트맨의 인물을 형성합니다. 외인의 유산이 배트맨의 인물을 형성합니다. 펭귄의 복수 음모가 밝혀진다. 펭귄의 탐정 능력이 전면적으로 드러납니다. batman's detective skills on full display 캐드먼의 과거는 리들러의 과거와 교차합니다. catwoman's past intersects with riddlers 리들러의 동기는 배트맨의 이상에 도전합니다. riddlers motive challenges batman's ideals riddlers motive challenges batman's ideals riddlers motive challenges batman's ideals 외인의 기술은 고담의 안전을 돕습니다. wein's technology aids gotham's safety wein's technology aids gotham's safety wein's technology aids gotham's safety 펭귄의 범죄 제국이 무너졌습니다. penguins criminal empire crumbles penguins criminal empire crumbles batman은 개인적인 희생을 치르게 됩니다. batman faces personal sacrifices batman faces personal sacrifices batman faces personal sacrifices 캐드먼의 선택이 고담시에 영향을 미칩니다. catwoman's choices impact gotham catwoman's choices impact gotham catwoman's choices impact gotham catwoman's choices impact gotham 리들러의 마스터 플랜이 정점에 도달합니다. riddler's master plan reaches climax wein의 유산은 batman의 목적을 촉진합니다. wein's legacy fuels batman's purpose wein's legacy fuels batman's purpose 범죄 몰락 이후 고담시가 재건됩니다. gotham rebuilds after criminal downfall gotham rebuilds after criminal downfall gotham rebuilds after criminal downfall batman's symbol inspires hope batman's symbol inspires hope batman's symbol inspires hope 캐드먼은 이중 정체성을 받아들입니다. catwoman embraces dual identity catwoman embraces dual identity catwoman embraces dual identity 리들러의 운명은 고담의 운명과 얽혀 있습니다. riddler's fate intertwined with gotham's wein의 희생은 고담에서도 울려 퍼집니다. wein's sacrifices echo in gotham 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 panguin의 몰락은 정의를 상징합니다. penguins downfall signals justice penguins downfall signals justice penguins downfall signals justice 배트맨의 여정이 고담의 미래를 결정합니다. batman's journey shapes gotham's future 캐드먼의 역할은 그림자 속에서 진화합니다. catwoman's role evolves in shadows riddler의 수수께끼는 지속적인 영향력을 남깁니다. riddler's enigma leaves lasting impact wein의 유산은 세대를 초월합니다. wein's legacy transcends generations 고담의 변신은 배트맨의 노력을 반영합니다. gotham's transformation reflects batman's efforts batman의 동료들이 성공에 기여합니다. batman's allies contribute to success batman's allies contribute to success batman's allies contribute to success 캐드먼의 유산은 배트맨의 유산을 반영합니다. catwoman's legacy mirrors batman's catwoman's legacy mirrors batman's catwoman's legacy mirrors batman's riddler의 유산은 고담의 회복력에 도전합니다. riddler's legacy challenges gotham's resilience riddler's legacy challenges gotham's resilience riddler's legacy challenges gotham's resilience wein의 비전은 고담에서도 이어집니다. wein's vision lives on in gottaham weins vision lives on in go由 weins vision lives on in gotham wein's vision lives on in goza wein's vision lives on in gotham 펭귄의 패배는 전환점으로 됩니다. 벤트맨의 영향력은 범죄를 넘어 확장됩니다. 캣우먼의 선택이 그녀의 길을 정의합니다. 리들러의 수수께끼는 고담의 역사에 남아 있습니다. 리들러의 수수께끼는 고담의 역사에 남아 있습니다. 웨인의 영향력은 구석구석까지 느껴졌습니다. 웨인의 영향력은 구석구석까지 느껴졌습니다. 웨인의 영향력은 구석구석까지 느껴졌습니다. 고담씨는 재건하고 희망을 품습니다. 배트맨의 유산이 새로운 영웅을 탄생시킵니다. 캣우먼의 존재감이 그림자 속에서 느껴졌다. 리들러의 수수께끼는 시간이 지나도 울려퍼집니다. 리들러의 수수께끼는 시간이 지나도 울려퍼집니다. 그렇고, 다음은 웨인의 희생을 기억합니다. 웨인의 희생을 기억합니다. 웨인의 희생을 기억합니다. 웨인의 희생을 기억합니다. 펭귄의 패배는 변화를 가져옵니다. 배트맨의 상징은 다음 세대에게 영감을 줍니다. 배트맨의 상징은 다음 세대에게 영감을 줍니다. 캐드먼의 여행은 비밀리에 계속됩니다. 캐드먼의 여행은 비밀리에 계속됩니다. 리들러의 유산은 미래의 영웅들에게 도전합니다. 리들러의 정신이 고담의 운명을 인도합니다. 리들러의 정신이 고담의 운명을 인도합니다. 배트맨의 유산이 고담시의 미래를 보장합니다. Gotham's Future Secured by Batman's Legacy Gotham's Future Secured by Batman's Legacy Gotham's future secured by Batman's legacy